నమస్తే ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ స్రవంతి వంటలు. ఫ్రెండ్స్, మీకు కూడా నాలాగా ఫ్రిడ్జ్ లేకపోతే మిర్చిని ఎక్కువ రోజులు నిల్వ ఉంచాలంటే ఒక్కసారి ఇలా నన్ను ఫాలో అయిపోండి. నేను ఇక్కడ 1/2 kg వరకు పచ్చిమిర్చి తీసుకున్నానండి. 40 రూపీస్ అయిపోయాయి, చాలా కాస్ట్ పెరిగిపోయింది. సో వీటిని ఒక 1 month వరకు ఫ్రిడ్జ్ లేకుండానే బయట నిల్వ చేసుకోవచ్చు. ఎలాగంటే ఇప్పుడు ఇలా నేను తీసుకొచ్చిన మిర్చిని ఇలా వేసుకొని ఇందులో అన్ని తొడిమెలు తీసి పెట్టుకుంటున్నానండి. ఇందులో ఏమైనా కొంచెం ఖరాబ్ అయినవి ఉన్నా పక్కన పెట్టేసేయండి. మంచిగా ఫ్రెష్గా ఉన్నాయి, మంచిగా తొడిమెలు తీసేసి ఒక గిన్నెలో వేసేసుకోండి. మనకు కొంచెం ఇలా ఖరాబ్ అయిపోయినా కూడా మిగిలినవన్నీ ఖరాబ్ అయిపోతాయి అన్నమాట వాటితో పెడితే. సో ఖరాబ్ అయినవన్నీ ఒక పక్కన పెట్టేసి మంచిగా ఉన్నవన్నీ తొడిమెలు తీసేసి ఇలా పక్కన పెట్టేసుకుంటున్నాను. మిర్చిని చాలా సింపుల్గా 1 to 1.5 month వరకు ఫ్రెష్గా స్టోర్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇలా అన్ని తొడిమెలు తీసి పెట్టేశాను. ఏమైనా ఖరాబ్ అయినవి ఉంటే మళ్ళీ ఒకసారి చెక్ చేసేసి పక్కన పెట్టేసుకున్నాను. నాకు ఖరాబ్ అయిన మిర్చి ఇన్ని వెళ్ళినాయి అందులో. ఇప్పుడు ఇలా ఫ్రెష్గా ఉన్న వాటిని మనం ఎలా స్టోర్ చేయాలో చూద్దాము. ఒక ఎయిర్ టైట్ కంటైనర్ లేదా ఏదైనా ప్లాస్టిక్ది కొంచెం గట్టి మూత ఉన్నది తీసుకొని దాంట్లో మనకి మెయిన్ ఇంపార్టెంట్ వచ్చేసి ఇలా టిష్యూ పేపర్ తీసుకుంటున్నాను ఫ్రెండ్స్. మీరు కావాలంటే న్యూస్ పేపర్ అయినా వాడుకోవచ్చు. ఇలా టిష్యూ పేపర్ని తీసుకొని కింద పరుస్తున్నాను. అంటే మనకి కింద బాటంలో ఈ ప్లాస్టిక్ డబ్బా అంతా కవర్ అవ్వాలన్నమాట. ఇప్పుడు దీనిపైన కొన్ని పచ్చిమిర్చి వేయాలి. మనకి పచ్చిమిర్చి అనేవి డబ్బాకి తాకూడదన్నమాట. ఇప్పుడు ఇలా మనకు కావాల్సినన్ని పచ్చిమిర్చి వేసిన తర్వాత దీన్ని కంప్లీట్గా కవర్ చేయాలి అదే టిష్యూ పేపర్తోని. లేకపోతే మీరు ఇంకో టిష్యూ పేపర్ అయినా తీసుకొని దీన్ని కవర్ చేసేయాలన్నమాట. మనకి మిర్చి అనేవి బయటకి రాకూడదు. ఒకవేళ ఎక్స్ట్రా ఏమైనా అనిపిస్తే తీసేసేయండి. ఇలా మంచిగా కవర్ చేస్తే అసలు ఏమాత్రం తేమ పోకుండా మంచిగా ఫ్రెష్గా ఉంటాయి ఫ్రెండ్స్. ఇప్పుడు నేను దీనిపైన ఇంకొక టిష్యూ పేపర్ వేస్తున్నాను. మీరు కావాలంటే అదే టిష్యూ పేపర్ మీద వేసేసి మళ్ళీ దానిపైన ఇంకొక టిష్యూ పేపర్ని కవర్ చేసేసుకోవచ్చు. ఇలా ఇంకొక టిష్యూ పేపర్ వేసిన తర్వాత దానిలో కూడా మనకు పట్టే అన్ని మిర్చి వేసేసి మళ్ళీ ఒక టిష్యూ పేపర్తోని కవర్ చేస్తున్నాను. ఇలా మనకి ఎన్ని పడతాయో అన్ని మంచిగా టిష్యూ పేపర్ వేసుకుంటూ కవర్ చేసేసుకుంటూ మొత్తం టిష్యూ పేపర్తో తేమ అనేది ఏం పోకుండా మంచిగా గాలి కూడా పోకుండా మంచిగా కవర్ చేసుకోవాలన్నమాట. ఇప్పుడు దీనిపైన మూతను గట్టిగా పెట్టేసుకోవాలి. మనకు అవసరమైనప్పుడు ఎన్ని అవసరం ఉంటే అన్నీ తీసేసి వాడుకోవచ్చు. ఒకవేళ మీకు ఏమైనా తేమలాగా అనిపిస్తే ఆ టిష్యూ పేపర్ని చేంజ్ చేసుకోవాలి. ఇలా మూత పెట్టేసుకొని పక్కన పెట్టుకున్నారంటే 1 to 1.5 month ఈజీగా వస్తాయి ఫ్రెండ్స్. అసలు ఏమాత్రం ఖరాబ్ అవ్వవు. మీరు కూడా తప్పకుండా ఇలా ట్రై చేయండి ఫ్రెండ్స్. మీకు కనుక ఈ టిప్ నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ స్రవంతి వంటలు.